హలో అండి. ఈరోజు వీడియోలో మిషన్ సౌండ్ ఎక్కువ రాకుండా, తక్కువ సౌండ్ వచ్చేలా ఎలా చేసుకోవాలనేది వీడియోలో క్లియర్‌గా చూపిస్తాను. ఎండ్ వరకు చూసేయండి. చూసారు కదండీ! ఇంత సౌండ్‌ని మనం ఈజీగా అయితే తగ్గించుకోవచ్చనమాట. చిన్ని టెక్నిక్స్ ఫాలో అవ్వాలి. ఏంటి అంటే ఇంత సౌండ్ మనకి ఎందుకొస్తుందంటే మిషన్‌కి క్రింద ఈ షటిల్స్ ఏదైతే ఉన్నాయో వాటిలో డస్ట్ ఎక్కువ అవ్వడం వల్ల ఇక్కడ నేను చూపిస్తాను చూడండి. నా మిషన్ అయితే సేమ్ ఇదే ప్రాబ్లమ్‌తో చాలా సౌండ్ వస్తుంది. సో, అందుకని నేను ఒకసారి క్లీన్ చేయడానికి ఇక్కడ మనకి 2 స్క్రూస్ అయితే ఉంటాయండి. ఇలా చూడండి ఇక్కడ ఈ విధంగా 2 స్క్రూలు అయితే ఉంటాయన్నమాట. వీటిని మనం ఒకసారి లూజ్ చేసుకొని తీసుకోవాలి. ఇది అస్సలు తీయని వాళ్ళైతే ఈ స్క్రూస్ అనేవి రావండి. చాలా టైట్‌గా ఉంటాయి. అలాంటప్పుడు మీరు మెకానిక్స్ వాడతారు చూసారా కొంచెం పెద్ద స్క్రూ డ్రైవర్లు వాటితో ట్రై చేస్తే ఈజీగా వచ్చేస్తాయండి. అది కొంచెం ఫోర్స్‌గా పెట్టి తిప్పొచ్చు కాబట్టి. ఈ చిన్నదానితో తిప్పలేము అస్సలు రాకపోతే. ఈ మిషన్ నేను ఒక 15 డేస్ నుంచి వాడట్లేదండి. సో, అది వాడక దుమ్ము పట్టేసి అలాగే ముందది వాడిన దుమ్ము కూడా ఉంటుంది గదా! అంతా కలిపి చాలా డస్ట్ పేరిపోయింది. చూడండి అంతా కూడా ఎక్కువైపోయి చాలా సౌండ్ వచ్చిందన్నమాట. చాలా చిరాకుగా ఉంది. ఫస్ట్ ఇదంతా కూడాను ఇలా మీరేదైనా బ్రష్ ఉంటే బ్రష్‌తో లేదు ఏదైనా ఇలా నేను ఇక్కడైతే స్క్రూ డ్రైవర్‌తో క్లీన్ చేస్తున్నానండి. ఏదైనా క్లాత్ పెట్టైనా సరే క్లీన్ చేసుకోండి. బ్రష్ అయితే చాలా వచ్చేస్తుంది. మొత్తం బూజు మొత్తం చూడండి. ఇక్కడ మొత్తం బూజు అయితే తీసేస్తున్నాను. మన మిషన్ క్లీన్‌గా లేదు అంటే ఇలా సౌండ్స్ ఇంకా చాలా రిపేర్స్ అవి వస్తుంటాయి. సో, ఫస్ట్ అయితే ఇక్కడ మీకు షటిల్ ఎలా ఓపెన్ చేస్తున్నానో చూపిస్తున్నాను చూడండి. ఇది మనకి ఫ్రంట్ వ్యూ అనమాట. మనం ఫ్రంట్ ఈ విధంగా ఉంటుంది. మనం ఇప్పుడు బ్యాక్ నుంచి ఇది ఓపెన్ చేసుకోవాలి. ఫస్టే మనకి ఇంత థ్రెడ్ చిక్కు పడిపోయి ఉందనమాట అందులో. అలాగే ఇక్కడ చూడండి ఫస్ట్ ఇక్కడ పెద్ద స్క్రూ ఉంటుంది కదా! ఈ విధంగా ఉంటుంది. ఈ విధంగా ఉన్నదాన్ని మనం లూజ్ చేసుకోవాలి. మీరు ఫస్ట్ టైమ్ తీస్తున్నట్లయితే ఒకసారి వీడియో తీసుకోండి తీసేటప్పుడు. ఎందుకంటే ఒక్కొక్క మిషన్ సెట్టింగ్స్ కొంచెం వేరేగా ఉంటాయి. ఈ విధంగా లేదనుకోండి మళ్ళీ మీరు పెట్టేటప్పుడు ఇబ్బంది పడతారు. సో, వీడియో అయితే తీసుకోండి. ఇక్కడైతే ఇది ఒక్కొక్క పార్ట్ అయితే నేను తీస్తున్నాను. చూడండి ఇక్కడ ఇలా యూ షేప్‌లో ఉంది కదా! అది తీసేసాక మనకి బాబిన్ పెట్టుకునే కేస్ ఉంటుంది కదా! అది తీయాలి. ఇక్కడ చూసారా దారం ముక్కలు ఎలా పడుతున్నాయో. ఇలాంటి దారం ముక్కలు ఎక్కువ ఉండిపోయినా సరే మీకు మిషన్ పట్టేస్తుందండి. అసలు అప్పుడు చక్రం కూడా మూవ్ అవ్వదనమాట. ఈ డస్ట్ అంతా కూడాను క్లీన్ చేసేసుకోవాలి. ఇక్కడ ముందైతే నేను స్క్రూ డ్రైవర్‌తో తీసేస్తున్నానండి. తర్వాత మీరు క్లాత్‌తో తుడుచుకోండి. అది ముందు డ్రై క్లాత్‌తో తుడిసేసాక తర్వాత ఆయిల్ పెట్టిన క్లాత్‌తో తుడుచుకుంటే మీకు అక్కడ దుమ్మనేది పేరుకుపోకుండా కొంచెం క్లీన్ అవుతుందనమాట. రఫ్‌నెస్ అనేది తగ్గి స్మూత్‌గా ఉంటుంది మిషన్ అనేది. మీరు ఇదంతా కూడా ఫస్ట్ నేను చూపించిన విధంగా క్లీన్ చేసుకోండి. దీన్ని పెట్టడం కూడా చాలా జాగ్రత్తగా పెట్టాలండి. పెట్టేటప్పుడు ఒక టిప్స్ ఫాలో అవుతూ పెట్టాలనమాట. అది కూడా మీకు చూపిస్తాను ఇదే వీడియోలో. ఎండ్ వరకు చూడండి. స్కిప్ చేయకండి. ఎందుకంటే చిన్న వీడియోనే కదా! మీకు యూజ్ అవుతుందనమాట ఈ వీడియో అనేది. చూడండి ప్రతి పార్ట్ కూడా ఇలా ఆయిల్ తడిపిన క్లాత్‌తో మీరు తుడుచుకోవాలనమాట. మొత్తం కూడా క్లీన్ చేశాక మనకి ప్రతి పార్ట్ కూడా చాలా ఇంపార్టెంట్ అండి. మీరు లోపల వైపున డస్ట్ కూడా మొత్తం క్లీన్ చేసుకోండి. సేమ్ ఇదే విధంగా ఆయిల్ పెట్టిన క్లాత్‌తో తుడుచుకోవాలనమాట. మొత్తం మనకి ఎక్కడ కూడా దుమ్ము ఉండకూడదు. అలాగే ఏదైనా దారం పీస్ ముక్కలు అవి కూడా ఉండకూడదు. అలాగే ఇక్కడ చూడండి ఇక్కడ నేను ఇక్కడ వీల్‌ని కదుపుతున్నానండి. వీల్ కదుపుతూ ఉంటే మీకు ఇక్కడ క్రింద యూ షేప్‌లో ఉన్నది కదులుతూ ఉంటుంది చూడండి. ఇక్కడ మీరు చక్రాన్ని అంటే మనం మిషన్ కుట్టేటప్పుడు చక్రంని పెట్టుకుంటాం కదండీ! పట్టుకుంటాం కదా! ఆ చేత్తో తిప్పుతూ ఉంటాం కదా! ఆ చక్రాన్ని కదిపితే ఇక్కడ మనకి ఆ యూ షేప్‌లో కదులుతుందనమాట. ఆ యూ షేప్‌లో ఉన్నదాన్ని పై వైపుకి పెట్టుకోవాలి. ఫస్ట్ మనము ఇది సెట్ చేసుకుందాము. ఏదైతే ఉందో మనం ఏదైతే ఈ షటిల్‌ని తీసామో ఆ షటిల్‌ని మనం సెట్ చేసుకోవాలి. ఇలా ఒక అరచేతిలో పెట్టుకోండి. అరచేతిలో పెట్టుకుని ముందు బాబిన్ కేస్‌ని పెట్టుకోవాలనమాట. ఇక్కడ చూడండి బాబిన్ కేస్ పెట్టాక మళ్ళీ చూపిస్తున్నాను చూడండి. ఫస్ట్ అయితే ఇక్కడ మనము బాబిన్ కేస్ పెట్టుకోవాలి. అది మనకి ఫ్రంట్ వ్యూ. మనం బ్యాక్ సైడ్ నుంచి పెట్టుకోవాలనమాట. మనం ఫ్రంట్ నుంచి పెట్టడానికి కుదరదు. చూడండి బాబిన్ కేస్‌ని ఇలా రివర్స్‌లో పెట్టుకోవాలి. మనకి అటువైపున మనం బాబిన్ పెడతాం కదా! సో, మనం ఇలా రివర్స్‌లో పెట్టుకోవాలి. రివర్స్‌లో పెట్టాక తర్వాత ఈ యూ షేప్‌కి చిన్న హోల్స్ ఉంటాయి అటు ఇటు. హోల్స్‌లోకి సెట్ అయ్యేలా ఈ విధంగా పెట్టుకోండి. తర్వాత ఈ పెద్ద రింగ్ ఏదైతే ఉందో అది పెట్టుకోండి. ఇవన్నీ కూడా మీరు నేను చెప్పడం కన్నా మీరు చూస్తే మీకు అర్థమవుతుందండి. ఏ విధంగా పెడుతున్నాను నేను, ఏ విధంగా సెట్ చేస్తున్నాననేది. కన్‌ఫ్యూజ్ కాకుండా ఒకసారి వీడియోని క్లియర్‌గా చూడండి. దేని తర్వాత ఏది ఎలా పెట్టాననేది. ఇదంతా కూడా మన షటిల్ యొక్క బ్యాక్ వ్యూ అనమాట. బ్యాక్ నుంచి మనం ఇదంతా కూడా సెట్ చేసుకోవాలి. మనం విప్పేటప్పుడు కూడా బ్యాక్ మొత్తం తీసే క్లీన్ చేస్తాము. ఎలాగైతే తీసామో అలాగే ఒక్కొక్కటి పెట్టుకుంటాం.
పెట్టుకుంటాం. ఫస్ట్ అది పెట్టుకున్నాం. తర్వాత ఇవి పెట్టుకున్నాం. ఒకసారి ఆయిల్ వేస్తున్నాను. ఇక్కడ మీరు బాబిన్ కేస్ పెట్టాం కదా! అది మూవ్ అవుతూ ఉంటుందనమాట. అందుకే మనం అరచేతిలో పెట్టుకుంటాము. అలా ఓపెన్‌గా పెట్టి కూడా పెట్టలేమిది. సో, చూడండి ఇక్కడ ఈ ఐ షేప్ అనేది ఇలా పై వైపుకుండాలి. ఇక్కడ సూది మీరు ఇక్కడ గమనించినట్లయితే మిషన్ సూది పైకుందనుకోండి, ఐ షేప్ అనేది ఇటు సైడ్‌కొస్తుందనమాట. ఒకవేళ మిషన్ సూది గాని క్రిందకొచ్చింది అంటే, అంటే మీరు బిగించేటప్పుడు మిషన్ సూది గాని కిందకుందనుకోండి హోల్‌లోకి అప్పుడు ఐ షేప్ అనేది పక్కకొచ్చేస్తే మనకి సెట్ అవ్వదనమాట. సో, ఇలా మనం ఐ షేపు ఇలా బాబిన్ కేస్‌లోని చూసారా? అవి 2 కూడా ఒకదానికొకటి ఎదురు వచ్చేలా సెట్ చేసుకోవాలి. ఈ విధంగా సెట్ చేసుకున్నాకనే మనము ఈ షటిల్ అనేది బిగించుకోవాలనమాట. ఇక్కడ మిషన్ సూదనేది పైకే ఉంది చూసారు కదా! అలా పైకే ఉండాలనమాట. పైకున్నాకనే మీరు ఈ విధంగా సెట్ చేసుకోండి. ఈ క్రింద ఐ షేప్ అనేది ఫిక్స్‌డ్ కదా అది. అదైతే ఈ ఆపోజిట్‌గా రావాలి బాబిన్ కేస్‌కి. తర్వాత ఈ స్క్రూస్ పెట్టేసుకున్నాక మీరు ఒకసారి బిగించుకోవద్దు. ఒకసారి ఎలా అంటే వన్ సైడ్ మీరు కొంచెం బిగించాక, తర్వాత ఇటు సైడ్ కూడా బిగించండి. అంటే ఒకటేసారి ఒక వైపుదే ఫుల్‌గా కాదు. ఓహ్! 2 కూడా ఈక్వల్‌గా బిగించుకుంటూ కొంచెం కొంచెం బిగించుకుంటూ రెండిటిని కూడా కంప్లీట్ చేయాలనమాట. ఇక్కడ రెండిటిని నేను కొంచెం కొంచెం బిగించాక 2 సెట్ అయ్యాయో లేదో చూసుకొని ఒకసారి పూర్తిగా బిగించుకోవాలనమాట. అదొకసారి ఇదొకసారి అన్నట్టుగా మొత్తానికి మనం ఎంత టైట్‌గా పెట్టుకుంటే అంత మంచిదండి. మళ్ళీ మీరు లూజ్‌గా పెట్టారంటే సూదది విరిగిపోతుందనమాట మీకు సెట్ అవ్వక. సో, మీరు ఇలా అస్తమానం తీస్తూ ఉన్నట్లయితే అది ఆటోమేటిక్‌గా ఈజీగా వచ్చేస్తాయి. ఈజీగా తీసేసుకోవచ్చు. చూడండి హోల్‌లోకి సూది కరెక్ట్‌గా వెళ్తుంది కదా! మీరు కరెక్ట్‌గా పెట్టలేదంటే సూది అక్కడే తగులుకుంటుందండి. షటిల్స్ తగిలి విరిగిపోతుందనమాట. ఈ క్రింద సూది విరిగిపోతుందనే ప్రాబ్లమ్ అందుకే వస్తుంది. అది లూజ్ అయినా సరే మీకు ఆ విధంగా వస్తుందనమాట. సో, ఇక్కడ మనం పెట్టింది కరెక్ట్ అనుకోండి సూది కరెక్ట్‌గా వెళ్తుందనమాట. అది లూజ్‌గా పెట్టినా, వంకరగా పెట్టినా మీకు సెట్ అవ్వక సూది విరిగిపోతుంది. అలాగే ఆ చక్రం కూడా తిరగదండి. సో, ఈ విధంగా మీరు అదంతా కూడా తీసుకొని క్లీన్ చేసుకోవాలనమాట. తర్వాత అది సౌండ్ అనేది కూడా ఎలా వస్తుందనేది మళ్ళీ మీకోసారి చూపిస్తాను. ఇక్కడ చూసేయండి. సౌండ్ అయితే చాలా డిఫరెన్స్ వస్తుందండి. మొత్తానికి నాయిస్ లేకుండా ఉండదు. కొంచెం సౌండ్ ఉంటుంది. కాకపోతే మనం ముందు ఉన్న దాని సౌండ్ కన్నా చాలా వరకు తగ్గుతుంది. అలాగే మీకు స్మూత్‌నెస్ కూడా తెలుస్తుందండి. మిషన్ అనేది స్మూత్‌గా వెళ్తున్నట్టు అనిపిస్తదనమాట మీకు. అంటే మీరు పూర్తిగా ఆయిలింగ్ చేశారు కదా! షటిల్స్ అంతా క్లీన్ చేసి చాలా డిఫరెన్స్ అయితే తెలుస్తుంది. మీకు మిషన్ మంచి కండిషన్‌లో ఉంటుందనమాట. మీరు రెగ్యులర్‌గా కూడా ఇలా చేసుకోవచ్చు. ఒక 15 డేస్‌కి, 1 వీక్‌కి అలా కూడా చేసుకోవచ్చు. మీకు సింపుల్ అనిపిస్తేను. చాలా మంచి రిజల్ట్ అయితే ఉంటుంది. ఒకసారి ట్రై చేయండి. ఎలా కుదిరిందనేది నాకు తప్పకుండా కామెంట్ చేయండి. వీడియో నచ్చితే లైక్ అండ్ సబ్స్క్రైబ్ చేసుకొని ఇలాంటి వీడియోస్ ఎన్నో ఉన్నాయి ఛానల్‌లో ఒకసారి చూడండి. నచ్చితేనే మీరు ఛానల్ సబ్స్క్రైబ్ చేసుకొని సపోర్ట్ చేయండి. మిషన్ రిపేరింగ్స్ గురించి చాలా వీడియోస్ ఉన్నాయి. ఒకసారి ప్లేలిస్ట్‌లోకి వెళ్ళి చెక్ చేయండి. మీకు చాలా హెల్ప్ అవుతాయన్నమాట ఈ వీడియోస్ అన్నీ కూడా.